오비넬 나이프로 박스 테이프를 오 마이 갓. 감성 브이로그의 바짝 자른 손톱 우당탕탕 감성만. 지난번 정선 캠핑 이후로 약 3일 만에 원주에 다시 나왔습니다. 이제는 제가 마이크 실수를 안 하면 뭔가 어색합니다. 오늘은 노지 캠핑을 하려고 해요. 제라드 통의 유명한 노지 사이트를 왔는데 마침 군부대가 훈련 중이네요. 가는 날이 장날이라더니. 막혔고 여기는. 네. 야씨 오는 날 또 훈련하냐? 잠깐만. 어디로 가면 되냐면. 네. 리얼입니다 여러분. 네, 지금 하나 찍어준 데가 있거든. 네. 여기서 한 8분 거리인데. 네. 여기도 노지여가지고 차박할 수 있는 데라서. 그냥 나 따라서 한 8분 거리니까. 오케이. 맞지? 오케이. 우와. 아무것도 없는 그냥 달이 비칩니다. 첫 노지 뷰를 좋은 뷰를 잡아주려고. 밑에다 칠래? 여기도 좋은데요? 좋아? 밑에다 칠래? 오케이. 와 진짜 뭐 없네. 저기 반대쪽에서 하고 있다 그죠? 여기도 하고 저기도 하고. 여기 밑에다 칠래? 여기요? 경사지긴 했는데. 오케이. 어때? 좋아요. 뭐 밑에다? 밀물 썰물 없죠? 여기는 차를 이쪽에다 대고 여기다 쳐야 되겠다. 경사가 여기가 좀 길지네. 오케이. 저 의자 뭐야? 저게 딱 뷰를 가리네. 그러네. 찍어버릴까? 일단 찍어보다 도저히 안 되겠으면 제가 치우겠습니다. 이거 좋다. 워후. 바람이 굉장히 많이 불더라고요. 흙먼지가 엄청 날렸습니다. 오늘 라드행님은 밥만 먹고 집에 가십니다. 가정이 있으신 분이라. 따라서 제 쉘터만 치기로 했습니다. 장작을 하도 엄한 데서 패다 보니 녹이 날이 많이 무뎌졌더라고요. 어머, 쉘터 위에 저 먼지들 좀 보세요. 바람 때문에 금방 쌓입니다. 바람은 많이 불지만 강가 앞이라 뷰가 굉장히 좋습니다. 오늘 신상이 있습니다. 감성 언박싱 한번 시작해보도록 할게요. 오비넬 나이프로 박스 테이프를 오 마이 갓. 왜 이렇게 뚜껑이 없는 것 같죠? 안돼. 예수님 제발 살려주세요. 뚜껑 없으면 안 돼요. 제라드 또한 신상이 있습니다. 바로 화목난로. 그렇다면 오늘 제가 준비한 신상은 어떤 것일까요? 무게약 10kg짜리 통나무 모탕입니다. 모탕이란 장작을 팰 때 쓰는 받침대로서 독인 날을 보호하고 장작을 쉽게 올려놓을 수 있게 해주는 물건이다. 드디어 나의 몫으로막 완성. 오랜만에 최면 한번 걸겠습니다. 당신은 우당탕탕 감성을 좋아하게 된다. 댓글 달게 된다. 구독하게 된다.
와우. 오늘의 언박싱 하나가 더 있습니다. 그것은 바로 워터저그 받침대. 워터저그는 높이가 어느 정도 있어야 물 받기가 편합니다. 따라서 받침대를 하나 구매했습니다. 저렇게 다 큰 남자 둘이서 흙밭에 앉아서 놀고 있으니 옛날 놀이터에서 놀 때가 생각이 나더군요. 이거 좋네. 미끄럼틀 밑을 비밀기지로 삼아 놀던 80년대 남자 둘은 시간이 흘러 강가에 나와 나무를 태우며 노는 의젓한 어른이 되었습니다. 간단하게 에피타이저로 이마트 트레이더스 편육을 먹기로 했습니다. 근데 바람이 너무 많이 불더라고요. 근데 진짜 안 춥다 이제. 영화로 안 떨어지니까. 우와. 아 근데 시끄러워서 못 자겠는데? 이번에 동강 영상 보니까 살이 겁나 쪄 있는 거예요. 별로 안 쪘는데? 그래요? 아니야? 내가 판단하기론 많이 쪘어? 많이 쪘어. 너 너무 리즈 시절 때랑 비교하는 거 아니야? 그런가? 아니, 캠핑이 진짜 잘 먹잖아요. 나갔는데 조금 먹고 오기 좀 아쉬우니까. 트레이더스 그래가지고 살이 엄청 쪘네. 아직 여독이 안 풀렸는데 친구들이랑 올라왔어 오늘? 친구 중에 하나가 안 된다 그래갖고 바로 이제 다들 형님 그럼 월요일 날 가시죠. 우리가 목금 갔었나? 네, 못 끝났어. 오늘 올라오는데 오늘 올라오게 하려고 어제. 아 지금 걸어놨어 이미? 네. 최초 공개 봐야겠네. 이곳은 현재 예약을 받지 않고 우선 첫 손으로 입실을 하게 되었으면 천천히 갈걸. 괜히 새벽부터 오바했다잉. 표정이 1도 변하지 않네요. 이때 피검사자의 기분은 죽을 맛입니다. 언제 터지려나. 라데잉님이 3만원에 자신의 화로를 주었습니다. 근데 아직 제가 돈을 드리지 않았어요. 저 기억하고 있습니다. 예. 너무 예쁘죠? 새 화로 잘 쓰겠습니다. 밤이 되었습니다. 전기가 없기 때문에 굉장히 어둡습니다. 아까 편육을 너무 많이 먹어서 배가 안 고팠습니다. 그리고 노지는 쓰레기가 많이 나오면 안 되기 때문에 과식하지 않기로 했습니다. 진짜 너무 따뜻했어요. 밤인데도 창 다 열어놓고 외투도 안 입고 있네요.
이제 라데 형님은 집에 가십니다. 안녕하세요. 라데 형님을 보내고 주행을 장착해다가 일찍 잤습니다. 상쾌하지 못한 아침입니다. 그 이유는 조금 이따 나옵니다. 아침 운동으로 물수제비를 뛰겠습니다. 강가에서 물수제비 뜨는 건 국룰이잖아요. 와우, 연습입니다. 한 번 더 할게요. 금방 감 잡습니다. 걱정하지 마세요. 네, 평평한 도를 잘 고른 뒤에 자리를 잡고 두 발을 어깨보다 약간 넓게 벌린 후에 와인드업. 와후. 간만에 되게 추웠습니다. 분명히 어제 낮에는 괜찮았는데 밤사이에 기온이 엄청 떨어지더라고요. 아우, 오들오들 떨었네 아주. 그래서 외투 같은 거 다 벗고 자다가 깨서 이제 다 껴입고 잤습니다. 다 껴입고 자니까 이제 잘만 하더라고요. 노지 캠핑에서 가장 힘든 시간, 뒷정리 시간입니다. 캠퍼는 Leave No Trace LNT 운동을 해야 됩니다. 아무것도 남기지 않고 자연 그대로 돌아와야 한다는 뜻인데요. 노지이기 때문에 다른 캠핑장과 달리 쓰레기를 수거하는 공간이 전혀 없습니다. 그래서 차에 쓰레기를 전부 싣고 다시 돌아와야 했는데요. 이게 정말 힘들었습니다. 하지만 노지 캠퍼라면 반드시 해야 되는 일입니다. 제가 묵었던 곳을 깨끗이 정리한 후에 저는 집으로 돌아갔습니다. 지금까지 우당탕탕 감성왕이었습니다. 감사합니다.